วัสดีครับ สวัสดีพี่น้องครับผม ชาวยูทูบเบิดสุผู้สุคนนะครับผมพี่น้อง บรรยากาศฝนตกครับในรอบครึ่งเดือนก็ว่าได้ครับผมพี่น้องครับ ฝนมาตกใส่กับพอดีดำนาแล้วครับผมพี่น้อง ดำนาแล้วก็ฝนตกมาใส่ โอ้ ตกแบบงามครับผมพี่น้องครับ รอบนี้ฝนตกแบบงามเลยพี่น้อง บรรยากาศนะครับ ฝนตกขาวไปหมดเลยครับผม นี่ครับผม ตามทุ่งไร่ทุ่งนาครับ ขาวโพลนไปหมดเลยครับผมพี่น้อง ครับผม ตอนนี้บ่าวบอยก็นั่งอยู่เถียงน้อยซอยซ่าครับพี่น้องครับ นี่ครับ ฝนเริ่มตก น้ำเริ่มไหลแล้วครับ น้ำเริ่มไหลแล้วครับผมพี่น้อง เริ่มไหลท่อนแล้วครับ ฝนตกในรอบ 15 มื้อครับ 15 มื้อกว่าๆครับ ที่ลงดำไร่ดำนาบ่มีน้ำครับ สูบน้ำใส่พี่น้อง บ่ได้สูบน้ำใส่ครับผมพี่น้องครับ เว้าผิดครับ เปิดซัมเมอร์ อ๋อครับผมพี่น้องครับ เปิดซัมเมอร์ เปิดไดนะครับ สูบดำไปทีละงานละงานครับผมพี่น้อง ดำเสร็จเรียบร้อยนะครับ เพิ่งสามเข้าแล้วครับ มื้อเช้านี่นะครับผมพี่น้อง บรรยากาศครับ ฝนตกลงมานะครับ ชาวไร่ชาวนาของเฮาก็ชื่นบานนะครับผม เข้าน้ำที่พี่น้องเฮ็ดไว้ก็สิได้ขึ้นได้งามนะครับ พี่น้องก็สิได้ใส่ปุ๋ยนะครับ ใส่ปุ๋ยอ้อยปุ๋ยครับ ให้เข้างามเข้าขึ้นแตกกอนะครับผมพี่น้อง ให้พี่น้องได้กินข้าวกินน้ำกันนะครับ ขอบคุณฝนเด้อนะครับผม ที่ให้ความชุ่มเย็นครับ แก่พี่แก่น้องนะครับ ถึงสิมาช้าแน่ก็ให้ก็บ่มานะครับผมพี่น้อง มื้อนี้บ่าวบอยโทรกลับบ้านนะครับผม ทางขอนแก่นนะครับ ถามแม่ว่า แม่ทางบ้านฝนตกบ่นะครับ แม่เพิ่นก็ตอบว่า ตกเกือบทุกมื้อนะครับผมพี่น้อง แต่ว่าเพิ่นก็ถามกลับนะครับ ว่าทางพี้ตกบ่ บ่าวบอยก็บอกว่าบ่ทันได้ตกจักเทื่อนะครับผม พอเว้าจบนะครับ มื้อเช้านี้กับช่วงบ่ายของมื้อนี้นะครับผม ฝนก็ตกลงมาแบบอย่างสวยงามเลยพี่น้องครับ ทุกหม่องทุกบ่อนครับ ก็สิอุดมสมบูรณ์ครับ ได้น้ำครับผมพี่น้อง เป็ดก็เล่นน้ำนะครับผม ถือว่ามื้อนี้ตกโดนเติบครับพี่น้อง เริ่มจางไปนำแน่นะครับผม เสียดายน้ำครับผม คันมีหม่องคัดน้ำได้นะครับผม น้ำที่ไหลลงมานี่ได้เป็นไฮ่นาครับผมพี่น้อง ขอบคุณครับ ขอบคุณพี่น้องที่เข้ามารับชมครับ เข้ามาทักทายกันเด้อนะครับผมพี่น้องครับ บ่าวบอยขวัญชัยแชนแนล ฝากพี่ต้อนน้องนะครับผม เว้าจาทักทายกันได้นะครับผมพี่น้องครับ เพิ่นครับผม รถไถกะเพิ่งจอดถิ่มไว้ครับ เพิ่งแล้วไฮ่แล้วนา ยังบ่ทันได้เมี้ยนอยู่ครับผมพี่น้อง ฝนตกมาก่อนนะครับ รถไถนาเดินตามนะครับผม เริ่มซาลงมาแน่แล้วครับผม แต่ว่าก็ยังแฮงอยู่นะครับพี่น้อง เดี๋ยวหลังจากฝนตกแล้วนะครับ บ่าวบอยสิพาพี่น้องไปเบิ่งน้ำนำไฮ่นาครับ ว่าน้ำนำไฮ่นาจากที่บ่มีเลยนะครับผม จากที่ดินแตกเถิบ ว่าน้ำสิมีบ่นะครับผม ดี๋ยวหลังจากฝนหยุดตกแล้วนะครับ บ่าวบอยสิพาพี่น้องไปเลาะเบิ่งไฮ่นาข้าวครับ ที่ดำไว้นะครับ ว่าน้ำสิขังไฮ่นาบ่นะครับ ที่เฮาได้ปักดำต้นข้าวไว้นะครับผม ครับ ไปติดตามนำกันครับ พี่น้องผม นี่ครับพี่น้องครับ ไฮ่ที่ซ้ำน้ำมื้อวานนี่ครับ ดินมันแห้งหลายครับผมพี่น้อง ฝนตกลงมาก็บ่โห้งปานใดครับพี่น้องครับ หลังจากฝนหยุดตกครับ ได้มาถ่ายตอนเช้าครับผมพี่น้อง ครับ ไฮ่ซ้ำครับ อันนี้ก็ดำก่อนครับผม พวกที่เขียวๆครับ เป็นกอนะก็ดำก่อนครับ ดำมื้อละงานจั่งซี้ล่ะครับผม ดำมื้อละงานหน่อยๆจั่งซี้ล่ะครับ งานหนึ่งครับ นะครับ กะโห้งพอให้ข้าวซื่นอยู่ครับผมพี่น้อง ไคกว่าบ่ตกครับพี่น้องครับ ผม ไคกว่าบ่ตกอยู่ครับพี่น้อง ฝนมื้อวานนี่มาแบบอย่างงามเลยครับผม แต่ว่าดินหากแห้งหลายครับพี่น้อง ดินแห้งหลายกะบ่ทันได้อยู่น้ำปานใดครับ ตกมาอีกเทื่อหนึ่งส่ำกันครับ จั่งสิอยู่นำไฮ่นา จั่งสิมีน้ำนะครับผม ครับผม หม่องใดลุ่มครับ ไฮ่ตัวใดที่มันค่อยนะครับผม ก็มีน้ำขังนำนะครับ นี่เป็นไฮ่ซ้ำมื้อสุดท้ายนะครับผม ครับผม งานซ้ำงานหนึ่งครับ งานใหญ่เติบครับผมพี่น้อง งานไฮ่ตะกร้าครับ พี่น้อง นี่ก็อีกงานหนึ่งครับ ข้าวกำลังขึ้นครับผมพี่น้อง กำลังแตกกอครับ ฝั่งพุ้นก็อีกงานหนึ่งครับ ฝั่งงานกลางครับ งานขอบก็มีอีกครับผม ไฮ่นี่สามสี่งานครับ งานขอบฝั่งพุ้นนะครับผม ข้างกอเพกกอโจดนะครับ อีกงานหนึ่งครับ ตัวนี้ ตรงเขียวๆนั่นก็งานกลางครับ เนาะ ข้าวกำลังแตกกอเลยครับ ข้าวกำลังแตกกอ มีน้ำมาใส่พอดีพอดีครับผมพี่น้อง จั่งใดฝากพี่น้องเป็นกำลังแรงใจให้แหน่เด้อครับ บ่าวบอยคนชัยแชนแนลครับ มาบอกมาจามาทักทายกันได้ครับผม ขอบคุณพี่น้องหลายๆครับผมที่มาคอยส่งกำลังจิตกำลังใจให้ครับ บ่าวบอยนะครับ ขอบคุณพี่น้องหลายๆเด้อนะครับ ขอพี่น้องอยู่ดีมีแฮงร่ำรวยสุขสุขคนครับผม สวัสดีครับ